น้องเอ้ย พี่น้องครับ มา มื้อนี้เด็ด สุดยอด พี่น้อง บอกได้เลยว่าสุดยอด พี่น้องครับ ยอดผัดกะเพราเนื้อ แบบกระจอกพี่น้องเลย เข้มข้นเนื้อเนียนๆ พี่น้องเบิ่ง กะเพรา ยอดเลยพี่น้อง กะเพราเนื้อครับ ราดด้วยน้ำกะทิสดต่อ พี่น้อง กะเพราเนื้อครับ ผัดแล้ว ผัดกะเพราใส่เครื่องใส่หยังปรุงเรียบร้อยแล้ว เอากะทิราด หัวกะทิราดแล้วผัดต่ออีกนิดนึง พี่น้อง มันสิเพิ่มความมันความหอม โอ้โห สุดยอดเลยพี่น้อง เอา กินคำใหญ่ๆ อ่างพี่น้องมันกัน เก่าหั่นล่ะครับ อย่าให้บาปเด้อพี่น้องเด้อครับ อย่าให้บาป อย่าให้บาปพี่น้องเลยครับ อย่าให้บาป ยอดพี่น้องเลยครับ กินแต่อาหารลาวมาหลายมื้อแล้ว แกงอีปุก แกงเห็ดครับ ปิ้งกบ ปิ้งหยังก็ โอ้ พี่น้องเลย ขออนุญาตเอาอาหารไทยจักมื้อเนี่ย พี่น้องเบิ่ง กะเพราเนื้อ พี่น้องเลย สุดยอดเลยพี่น้องเลย ความเข้มข้นนี่พี่น้องบ่ต้องห่วงครับ เอ้ย พี่น้องเลย คำใหญ่อ่างพี่น้องกันนะครับ คำใหญ่อ่างพี่น้อง พี่น้องเลย มา มา พี่น้องมาครับ ผัดกะเพราเนื้อพี่น้องครับ ขออนุญาตกินข้าวเจ้าจักมื้อหน่อยเด้อครับ มาแซ่บๆ กันพี่น้อง คำหนึ่งพี่น้อง ใหญ่เลย หอม หอมกะเพรา คำใหญ่ครับ คำใหญ่เนาะ ใหญ่เลยเนาะ ผัดกะเพราเนื้อ มา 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 ผู้ใดเขาได้กิน เฮ้ย พี่น้องเอ้ย มา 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 มา